हाई फ्रेंड्स नजीर में चुनाव टेक्री पुछा फ्रेंड्स वीडियो मन केंट कैमआई वाल फस्ट सीसी कैमरा अच्छा तैयार चैसे दीन ओक अनबॉक्सिंग रिव्यू एवरीथिंग वीडियो क्लियर शेयर चुस्कान सो एवर इंटोनी लेते षापनी सर इंटेम जरूरतना सर एना सर षापेम जरूरतना सर थ्रू मोबाइल वाईफाई द्वारा कनेक्टो अंत इंट वाईफाई द्वारा कनेक्ट एक्ना सर मेरे इंटेम जरूरत चूड़ा इंटेन सैंस इंट बैठ सो अला इंट्रस्ट उत्तर वीडियो क्लियर एंड वर्क चूँ इंट्रस्ट डिस्क्रिप्शन लिंक्स प्रोवैड्ते पर्चे अंक मेन आलस्य दीन ओक अनबॉक्सिंग चूस बॉक्स मन की सीसी कैमरा वस्तु अंड पेपर वर्क वारंटी कार्ड इलांटे वस्तुएं अंड अडाप्टर अच्छे प्रोवैड्स सो माइक्रो यूएसबी केबल द्वारा सो दैट्स इट मन की बॉक्स कंटेंट्स चूस सो आ तरह की डब्बा मन पक्क पेट मेन दीन गुरी मालाते सीसी कैमरा गुरी सो इध वाईफाई स्मार्ट सीसी कैमरा अच्छे अंड फर्स्ट आफ् आल दीन पेरिंग विषया पेरिंग वेरी ईजी बॉक्स मैदा क्यूआर को प्रोवैड्सर इत स्का डायरेक्ट प्ले स्टोर में वे ऐप ओपन अला का केंट कैम ऐसी टाइप अगर ऐप वस्तु अभी इंस्टा इंस्टा संबंधी पर्सनल डीटेल्स नेम जीमेल इलांट अवी याज यूजुअल फिलअप अंत ओके ऐड युवर फर्स्ट कैम अनेंटन सो अगर ऐड कटे सिंपल का क्यूआर को सो ए सीसी कैमरा उ सो दी बैक सैड क्यूआर को क्यूआर को स्कैन चयन स्कैन आटोमेटिक पेरिंग अने स्टार्ट अंडे पेरिंग स्टार्ट अब मोबाइल और क्यूआर को क्यूआर को कैमरा की आजिटे अब कैमरा स्कैन डायरेक्ट वाईफाई डीटेल्स इच्छा नेटवर्क डीटेल्स अभीको कैमरा कनेक्ट दैट्स इट पेरिंग अने वेरी वेरी ईजी सो मरी इबंध पेटे अंत प्रॉब्लमेटिक पेरिंग अच्छे उ वेरी ईजी अच्छे अंडोसारी सीसी कैमरा फिजिकल ओवरव्यू गुरी कमकते टापे वील ओक सपोर्ट नंबर अच्छा प्रोवैड्स वीलू अंड फ्रंट साइड चूसा डायरेक्ट सेंसर अत कैमरा सेंसर अंड दिन कूस एलईडी इंडिकेटर अच्छे अंड आ तरह की बॉटम में इंका किंदको चूस माइक्रोफोन इलांट कंटाइन सो अंड रेयर सैड बैक सैड मन चूस स्पीकर अच्छे को स्पीकर ड्रिल अच्छे कौंड वस्तु टू वे कॉलिंग इलांट अंड बॉटम में चूस माइक्रो यूएसबी पोर्ट अटोद दीन द्वारा मन पवर अत दी अंड लेफ्ट एंड राइट इटे बॉटम में चूस मन की ट्राइपॉड माउंट इच्छारमूल बेसिक डिजाइन टेबल मेदा की लेकिन ट्राइपॉड मेद ट्राइपॉड पेटा की ग्रिप इच्छा सो ऑफ कोर्स वेरे स्क्रूस वॉल्स इधक ऑप्शन चुपचुच्छ अंड इक बॉटम में चूस मन की रीसेट बटन अत पेरिंग से रीसेट तरह की रीसेट सो इदेम लेदु दीनि गुरिंचि फर्दर गा चेप्तानु मीकु सो नन्ने भयपेट्टिंदि वच्चिनोडिकि परिस्थिति एंदो गानि सो इक मनकि एस्डी कार्ड स्लाट अयिते उंदि कदा आ एस्डी कार्ड स्लाट लो मनं पेट्टुकुन्नट्लयिते दग्गर दग्गरगा 60 डेस् अयिते रिकार्ड अयिते चेसुकोवच्चु अंड इंका बॉटम लो चूसिनट्लयिते मनकि इक्कड माइक्रोफोन होल अयिते कनिपिस्तुंदि सो दट्स इट इक मनकि बॉटम लो चूसिनट्लयिते इदि मनकि ओवरऑल गा फिजिकल ओवर्व्यू वच्चेसि अंड आ तर्वातकि मनं मेन याप इंटर्फेस दीनि कनेक्ट चेसां कदा యాప్ ఇంటర్ఫేస్ అండ్ ఎలా ఉంటుంది ఎవ్రీథింగ్ మీకు ఇక్కడ ఒకసారి అయితే చూపిస్తాను సో ఇప్పుడైతే నేను యాప్ అయితే ఓపెన్ చేశాను యాప్ అయితే ఓపెన్ చేసి మీకు స్క్రీన్ రికార్డింగ్ ఆన్ చేసి సైట్లో చూపిస్తుంటాను సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఇక్కడ చూసినట్లయితే నేను ఏదైతే చెప్తున్నానో మీకు చూడొచ్చు ఒకసారి నేను కెమెరాకి వెళ్ళి కానీ నా వైపు కానీ తిప్పినట్టయితే ఇది మీరు ఈజీగా ఇక్కడ నుంచి 360 డిగ్రీస్ మీరు దీని అయితే కంట్రోల్ చేసుకోవచ్చు ఇలా తిప్పుకొని సో ఫస్ట్ ఫీచర్ ఇదని చెప్పుకోవాలి 360 డిగ్రీస్ మీరు ఎటు చూడాలంటే అటు ఎక్కడున్నా సరే మీరు దీన్ని అయితే కంట్రోల్ చేసుకోవచ్చు అండ్ ఒకవేళ అక్కడ సినారియోలు మాట్లాడుతున్నప్పుడు అక్కడ వాయిస్ ఏమొస్తుందో వినాలనుకుంటే మాత్రం మీరు సింపుల్గా ఇక్కడ లిజన్ అనే ఆప్షన్ ఉంది కదా ఈ లిజన్ ఆప్షన్ని చూసారు కదా ఇప్పుడు నేను ఏదైతే మాట్లాడుతున్నానో అది మీకు ఇక్కడ వినిపిస్తూ ఉంటుందన్నమాట సో ఒకవేళ మీరు ఎక్కడ నుండో ఉండి ఇంట్లో ఉన్న వాళ్ళతో మాట్లాడాలి అనుకుంటే మాత్రం ఇక్కడ స్పీకర్ ఉంది కదా స్పీక్ మాట్లాడినట్లయితే మీకు ఇక్కడ సో ఇందులోంచి అయితే మీకు మీరు ఏదైతే మాట్లాడుతున్నారో ఇందులో వినిపిస్తుంది ఇది కూడా ఒక మంచి ఫీచర్ అని చెప్పాలి అండ్ స్పీక్ ఆఫ్ చేస్తే మీకు టూ వే కమ్యూనికేషన్ మీరు రెండు స్పీకర్ ఇది ఆన్ చేసినట్లయితే మీరు ఎప్పుడైతే స్పీక్ ఆన్ చేస్తారో అవతల వాళ్ళ మాటలు మీకు వినిపిస్తాయి మీ మాటలు వాళ్ళకి వినిపిస్తాయి అండ్ ఒకవేళ మీరు ర్యాండమ్గా ఏదో వీడియో ఉంది అందులోంచి ఒక ఫోటో తీసుకోవాలనుకుంటే ఇక్కడ మీకు సింపుల్గా ఇట్లా టేక్ ఫోటో ఉంది కదా అలా కొట్టగానే మీకు కింద ఫోటో వస్తుంది షేర్ చేసుకోవచ్చు దాన్ని సింపుల్గా మీరు అండ్ దీన్ని ఫుల్ స్క్రీన్లో చూడాలంటే మీరు ఇక్కడ సింపుల్గా ఇట్లా ఫుల్ స్క్రీన్ అయితే టైప్ చేయండి దట్స్ ఇట్ మీకు ఆ తర్వాత మీరు ఏంటంటే అటు కంట్రోల్ అయితే చేసుకోవచ్చు సో దీని గురించి అయితే ఫాదర్గా ఎక్స్ప్లెయిన్ చూసారు కదా సో ఫుల్ స్క్రీన్ అనేది ఇలా ఉంటుంది అండ్ ఆ తర్వాత బాటంలో కొన్ని ఫీచర్స్ అయితే ప్రొవైడ్ చేశారు కదా మనకి 360 స్కాన్ అని చెప్పేసి అది మొత్తం టోటల్గా మీకు స్కాన్ అయితే చేస్తుంది అండ్ ఆ తర్వాత చూసినట్లయితే మీకు రీసెంటర్ ఒకవేళ మీకు ఎక్కడ మామూలు ఏ పొజిషన్లో ఉన్నా సరే దీన్ని మీరు రీసెంటర్ చేసుకోవాలనుకుంటే మాత్రం సింపుల్గా రీసెంటర్ కొడితే కరెక్ట్గా సెంటర్ పొజిషన్కి వెళ్ళి మీకు ఆగిపోతుంది అండ్ నైట్ విజన్
మీకు నైట్ విజన్, నైట్లో ఐఆర్ బ్లాక్ విజన్ అయితే కనిపిస్తుంది, అది మాన్యువల్గా కంట్రోల్ చేసుకోవచ్చు, ఆటోమేటిక్ అయితే ఉంటుంది. అండ్ వీడియో క్వాలిటీ విషయానికి వచ్చినట్లయితే ఇక్కడ మీకు చూడొచ్చు 360p 720p 1080p. మీకు ఇది ఫుల్ హెచ్డి కెమెరా అనమాట. సో మీకు వీడియో క్వాలిటీ అనేది చాలా బెటర్ అయితే ఉంది, పర్సనల్ నా ఒపీనియన్ అయితే. అండ్ ఇక కింద చూసినట్లయితే లైవ్ అని చూపిస్తుంది కదా, లైవ్ అంటే ఇది లైవ్ వస్తుందని. అండ్ ఇక వేరే సెట్టింగ్స్ చూసినట్లయితే మీకు ప్లేబ్యాక్ సెట్టింగ్స్ అంటే మీరు ఏదైతే ఎస్డి కార్డ్ పెట్టి రికార్డ్ చేస్తారో ఆ రికార్డ్ చేసిన అన్ని కూడా మీరు ఇక్కడ ప్లేబ్యాక్ చేసి అయితే చూసుకోవచ్చు. ఏమైనా ఉంటే రికార్డింగ్స్ ఇక్కడ నుంచి మీరు చూసుకోవచ్చు. అండ్ ఎస్డి కార్డ్ పెట్టి కనుక మీరు రికార్డ్ చేసినట్లయితే అప్ టు 60 డేస్ వరకు అయితే మీరు రికార్డ్ అయితే చేయొచ్చు. అండ్ ఆ తర్వాత అలర్ట్స్, ఇందాక మీరు నేను వీడియో ప్లే చేసినప్పుడు అలర్ట్ వచ్చింది కదా, అలా ఇప్పుడు మీకు నార్మల్గా హ్యూమన్ కనిపించడా, ఎక్కువ సౌండ్ వచ్చిందా మీరు ఇక్కడ చూడొచ్చు, హ్యూమన్ డిటెక్షన్ అని, నాయిస్ లెవెల్ హై అని చెప్పేసి ఇట్లాంటి అలర్ట్స్ అయితే మన మొబైల్ కానీ మన మెయిల్ కానీ పుష్ నోటిఫికేషన్ ద్వారా పంపిస్తుంది అనమాట. అది అప్ టు యూ. అండ్ గ్యాలరీ విషయానికి వచ్చినట్లయితే మెమరీ కార్డులో ఉన్న విజువల్స్ కానీ క్లౌడ్లో ఉన్న విజువల్స్ కానీ ఇక్కడ నుంచి అయితే మీరు చూసుకోవచ్చు. అండ్ ఆ తర్వాత ఇంకా కిందకి వచ్చేసినట్లయితే సెట్టింగ్స్, మెయిన్ కెమెరా సెట్టింగ్స్ అయితే ఇక్కడ మనకు ఉంటాయి. నోటిఫికేషన్స్ మీకు ఈమెయిల్ అలర్ట్స్ కావాలా, పుష్ నోటిఫికేషన్స్ కావాలా అనేది. అండ్ కెమెరా సెట్టింగ్స్ మెయిన్గా టూ వే టాకింగ్ ఇట్లాంటి ఏమైనా ఆఫ్ చేసుకోవాలనుకుంటే మీరు ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు. ఏదైతే స్టేటస్ లైట్ ఉందో అది ఆన్లో ఉన్నట్టు పాల్తులకి తెలియకూడదు అనుకుంటే మాత్రం స్టేటస్ లైట్ కూడా మీరు ఇక్కడ నుంచి అయితే ఆఫ్ చేసుకోవచ్చు అనమాట ఈజీగా. సో ఇట్లాంటి కొన్ని ఫీచర్స్ అయితే వీళ్ళు ఇక్కడ మనకి ప్రొవైడ్ చేశారు. అండ్ కిందికి వచ్చి చూసినట్లయితే అలర్ట్ సెట్టింగ్స్ ఉన్నాయి కదా, ఇక్కడ మెయిన్ మీకు ఇంట్రూడర్ అలారం సైరన్ అని ఉంది కదా, ఇప్పుడు నేను ఆఫ్ చేశాను. సో ఇది ఆన్ చేశాను నేను, ఎప్పుడైతే పర్సన్ని ఇది ఐడెంటిఫై చేస్తుందో అప్పుడు మన ఇంట్లో లేనప్పుడు పెట్టుకోవాలి, ఇంట్లో ఉంటే మనీ చూసుకోవాల్సింది, ఇప్పుడు నా నేను ఉన్నప్పుడు ఎలా అయితే గోల చేసిందో. సో అలారం అనేది చాలా ఇరిటేటింగ్గా ఉంటుంది, నిజంగా ఎవడన్నా దొంగవాడు ఎవడన్నా వచ్చాడంటే మాత్రం వాడికి నిజంగా పోసేసుకుంటాడు. సో ఇది ఒక మంచి ఫీచర్ అనేది చెప్పుకోవచ్చు. ఇట్లాంటి ఫీచర్స్ అయితే చాలా ఉన్నాయండి. మెయిన్గా అలెక్సా సపోర్ట్తో వస్తుంది. మీ ఇంట్లో ఎకో షో ఉందనుకోండి, మీరు డైరెక్ట్గా ఎకో షోలో, సో దీనికి ఏదైతే పేరు పెడతారు మీరు షో మీ కెమెరా అంటే డైరెక్ట్గా మీకు ఆ పేరుతో అక్కడ మీకు చూపిస్తుంది. రైట్నో ఎకో షో నా దగ్గర అవైలబుల్ లేదు కాబట్టి మీకు అయితే చూపెట్టట్లేదు. ఇది ఓవరాల్గా ఈ కెమెరా గురించి. మెయిన్గా మనం యాప్ ఇంటర్ఫేస్ గురించి కనుక మనం మాట్లాడుకున్నట్లయితే ఇక మెయిన్ హైలైట్స్ ఇందులో ఏంటి అనేది మాట్లాడుకుంటే, ఫస్ట్ ఆఫ్ ఆల్ మీకు ఇక్కడ కొన్ని వీడియో శాంపిల్స్ అయితే చూపిస్తాను, వీడియో క్వాలిటీ ఎలా ఉందని చెప్పేసి ఫుల్ స్క్రీన్లో రికార్డ్ చేసి ఆ తర్వాతకి మీరు ఒక క్లియర్ క్లారిటీకి అయితే రావచ్చు. చూసారు కదా ఇక నాకు నచ్చిన ఫీచర్స్. ఈ బడ్జెట్లో నేను దీని గురించి మాట్లాడాలంటే ఫస్ట్ ఆఫ్ ఆల్ నైట్ విజన్ సపోర్ట్ ఉంటుంది మీకు, 360 డిగ్రీస్ ఉంటుంది. అండ్ అలెక్సా సపోర్ట్ ఉంటుంది, మీరు మామూలుగా మీ ఇంట్లో అలెక్సా సపోర్ట్ ద్వారా చూసుకోవచ్చు అండ్ కంట్రోల్ కూడా చేసుకోవచ్చు. ఇంట్రూడర్ అలారం ఏదైతే ఉందో అది అల్తలో ఉన్న భయపెట్టే విధంగా ఉంది. టూ వే కమ్యూనికేషన్ ఉంది. అండ్ యాజ్ వెల్ యాజ్ మీకు మెయిన్గా ఎస్డి కార్డ్ పెట్టుకున్నట్లయితే 60 డేస్ అయితే మీరు రికార్డ్ అయితే చేయొచ్చు. అండ్ వన్ మోర్ మేజర్ ఫీచర్ వచ్చేసి మీరు మొబైల్ కనెక్ట్ చేస్తారు కదా, మీ మొబైల్లో ఉన్న లొకేషన్ బేస్ చేసుకొని మీరు ఇంట్లో ఉన్నప్పుడు రికార్డింగ్ అవ్వకుండా, స్ట్రీమింగ్ అవ్వకుండా ఆపుకోవచ్చు. ఎప్పుడైతే మీరు జియో లొకేషన్ యూజ్ చేసుకొని మీరు ఎప్పుడైతే ఇంటి నుంచి దూరంగా వెళ్ళిపోతారో అప్పుడు మాత్రం మీకు ఇది స్ట్రీమింగ్ అండ్ లుక్ ఏదైతే రికార్డింగ్ ఉందో ఆన్ అవుతుంది. ఇది ఒక మంచి స్మార్ట్ ఫీచర్, ఎందుకంటే మనం ఇంట్లో ఉన్నప్పుడు మన రికార్డ్ చేసి మనకి స్ట్రీమింగ్ వచ్చే అవసరం లేదు కదా. అండ్ వన్ ఆఫ్ ది మెయిన్ ఫీచర్ వచ్చేసి ఇందులో క్లౌడ్ రికార్డింగ్ అనమాట. క్లౌడ్ రికార్డింగ్ అంటే బేసిక్ మనం సీసీ కామ్స్ పెట్టినప్పుడు ఎవరైనా థీఫ్స్ దొంగలు వచ్చినప్పుడు దాన్ని బ్రేక్ చేయడం లేకపోతే అందులో ఉన్న ఎస్డి కార్డ్ తీసుకెళ్ళడం ఇట్లాంటివి చేస్తుంటారు కదా. మనకి క్లౌడ్ అంటే ఏంటంటే డైరెక్ట్గా ఆన్లైన్లో మీకు ఇది క్లౌడ్ స్టోరేజ్లో మీకు సేవ్ అవుతుంది. సో దట్ ఒకవేళ వాళ్ళు అవి తీసుకెళ్ళినా బ్రేక్ చేసినా సరే ఎవరైతే వచ్చారో దానికి సంబంధించిన డేటా అంతా కూడా ఆన్లైన్లో ఉంటుంది కాబట్టి పర్ఫెక్ట్ మీరు దొంగ ఎవరైతే ఉన్నారో వాళ్ళనైతే పట్టుకోవచ్చు. సో క్లౌడ్ స్టోరేజ్లో కూడా ప్లాన్స్ ఎవ్రీథింగ్ అయితే ఉంటాయి. సో ఇది చాలా మంచి ఫీచర్ అని చెప్పుకోవచ్చు ఇందులో. అండ్ ఒకవేళ మీరు వాల్ మౌంట్ చేసుకోవాలనుకుంటే మాత్రం వాల్ మౌంట్ కిట్ కూడా అవైలబుల్ ఉంటుంది. వాల్ మౌంట్ చేసుకోవాలంటే ఆ కిట్ అయితే మీరు పర్చేస్ చేయొచ్చు. సో ఇట్లాంటి కొన్ని ఫీచర్స్ అయితే నచ్చాయి. అండ్ ఇక దీని ప్రైస్ అంత అన్న అంటే మాత్రం వీళ్ళు స్టార్టింగ్లో 5000 అన్నారు, బట్ రైట్ నుండి నేను చూసినట్లయితే ఎక్కడ చూసినా మీకు మోస్ట్లీ 3000 రూపీస్కి అయితే అవైలబుల్ ఉంది. 3000 రూపీస్కి మాత్రం వర్త్ మనీ ఖచ్చితంగా మీరు దీని అయితే కన్సిడర్ అయితే చేయొచ్చు. బట్ 5000 అంటే మాత్రం అప్పుడు ఆలోచించాలి, కానీ 3000కి అయితే దీని అయితే కన్సిడర్ చేయొచ్చు అని అయితే చెప్పగలను. సో మీరే అనుకుంటున్నారు ఈ సీసీ కెమెరా గురించి, మీ ఒపీనియన్ కూడా కింద కామెంట్ బాక్స్లో అయితే షేర్ చేసుకోండి. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. ఏమైనా సజెషన్స్ ఇవ్వాలనుకుంటే కింద కామెంట్ బాక్స్లో షేర్ చేసుకోండి. ఇప్పటివరకు మన ఛానల్ చూసి సబ్స్క్రైబ్ చెప్పినా లేదంటే ఫస్ట్ టైం చూస్తున్నా సబ్స్క్రైబ్ అయితే చేసుకోండి. ఎప్పుడైతే మంచి మంచి వీడియోస్ పెడతాను మీకు నోటిఫికేషన్ ద్వారా వస్తుంది, అక్కడ బెల్ ఐకాన్ ప్రెస్ చేసినట్లయితే ఆరామ్సే ఆ వీడియోలు చూసి అయితే మీరు ఒక డెసిషన్ అయితే తీసుకోవచ్చు. ఎనీవే థ్యాంక్ ఫర్ వాచింగ్, బై బై, జై హింద్.